बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। एक दो सेकंड के लिए बेहद के दादाजी लाइट हाउस पावर हाउस से कनेक्शन जोड़ेंगे, आत्मा स्वरूप में रह के बेहद के दादाजी से पावर लेंगे और फिर बेहद में स्थित होकर वाणी को सुनेंगे तो वाणी का आनंद आएगा, पावर बढ़ेगी, एनर्जी मिलेगी और वाणी समझ में भी आएगी। बेहद के विश्व सेवाधारी, बेहद के विश्व कल्याणकारी सभी दांव पर लगाने वाले श्वास संकल्प, श्वास संकल्प तक भी अपने संकल्पों में सब कुछ निछावर करने वाले ऐसे बेहद के बच्चों को, विश्व सेवाधारी बच्चों को, विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। डबल लाइट बनने की निशानी क्या है? डबल लाइट बनने की निशानी क्या होगी? डबल लाइट आत्में सदा सघन उड़ती कला का अनुभव करती है, कभी रुकना और कभी उड़ना ऐसे नहीं, सदा उड़ती कला के अनुभवी ऐसी डबल लाइट आत्मा ही डबल तारधारी के अधिकारी बनते हैं। डबल लाइट वाले स्वतः ही ऊंची स्थिति में अनुभव करते, कोई भी परिस्थिति आए याद रखो हम डबल लाइट हैं, बच्चे बन गए अर्थात हल्के बन गए, बच्चे बन गए था हल्के बन गए। आज ज्ञान सूर्य बाप अपने अनेक प्रकार के विशेषताओं से संपन्न विशेष सितारों को देख रहे हैं, हर एक सितारे की विशेषता विश्व को परिवर्तन करने की, हर एक की सितारे की विशेषता विश्व को परिवर्तन करने की रोशनी देने वाला है। आजकल सितारों की खोज विश्व में विशेष करते हैं क्योंकि सितारों का प्रभाव पृथ्वी पर पड़ता है, साइंस वाले आकाश के सितारों की खोज करते हैं, अपने को होली स्टार की विशेषताओं को देख रहे हैं, बाप अपने होली स्टार की विशेषताओं को देख रहे हैं। जब आकाश के सितारे इतनी दूर से अपना प्रभाव अच्छा और बुरा डाल सकते हैं तो आप होली अंश होली स्टार इस विश्व को परिवर्तन करने का, आप कौन हो विश्व परिवर्तन करने वाले, विश्व को परिवर्तन करने का, सुख शांति संसार बनाने का प्रभाव कितना सहज डाल सकते हो? आप धरती के सितारे और वे हैं आकाश के सितारे। धरती के सितारे इस विश्व को हलचल से बजाय सुखी संसार स्वर्ण बनाने वाले हो। इस समय प्रकृति और व्यक्ति दोनों ही हलचल मचाने के निमित्त हैं, लेकिन आप पुरुषोत्तम आत्माएं विश्व को सुख की सांस, शांति की सांस देने के निमित्त हो। आप धरती के सितारे सर्व आत्माओं की सर्व आशाएं पूर्ण करने वाले प्राप्ति स्वरूप सितारे सर्व की उम्मीदों को उम्मीदों में बदलने वाले सदा श्रेष्ठ उम्मीदों के सितारे हो। तो आज अपने श्रेष्ठ
प्रभाव को चेक करो कि मुझ शांति के सितारे होली सितारे की सुख स्वरूप सितारे की सदा सफलता के सितारे की सर्व आशाएं पूर्ण करने वाले सितारे की संतुष्टता के प्रभावशाली सितारे की प्रभाव डालने की चमक और झलक कितनी है, कहाँ तक प्रभाव डाल सके हैं, प्रभाव की स्पीड कितनी है। जैसे उन सितारों की स्पीड चेक करते हैं वैसे अपने स्वभाव की स्पीड सेम चेक करो, क्योंकि विश्व में इस समय आवश्यकता है आप होली सितारों की। किसकी आवश्यकता है? आप होली सितारों की विश्व में सभी की क्या है? आवश्यकता है, विगत के बच्चों की आवश्यकता है। यह रूहानी सितारों का संगठन कितना श्रेष्ठ है और कितना सुखदायी है। ऐसे अपने को चमकता हुआ सितारा समझते हो, जैसे उन सितारों को देखने के लिए इच्छुक हैं। अब समय ऐसा आ रहा है जो आप होली सितारों को देखने के लिए सब इच्छुक होंगे, ढूंढेंगे आप सितारों को कि यह शांति का प्रभाव, सुख शांति का प्रभाव, अचल बनने का प्रभाव कहाँ से आ रहा है। तो क्या करेंगे आप? बच्चों को, बेघर के बच्चों को ढूंढेंगे, बेघर के सितारों को ढूंढेंगे। परम शांति, बेघर की परम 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 महाशांति है, महाशांति है, महाशांति, बेहद परम महाशांति। बेहद माँ बेहद पिल की डबल लाइट अंदू गुर्त डबल लाइट अनग सदा तेलीग उम्मीद वृद्धि कल या अभव वीलु पुरुषार्थ एक् आगेपोर अटू दिव्य सदेशा इप्ड वरकू मेरे हिंदी विन बेहद माँ बेहद पिल की अंदू उ बेहद के बेहद परम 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 महाशांति है, महाशांति है, महाशांति है। ఒకటి రెండు సెకండ్ల కోసం బేహద్ దాదాజీ లైట్ హౌస్ పవర్ హౌస్ తోటి కనెక్షన్ జోడించండి. ఆత్మస్వరూపంలో ఉంటూ బేహద్ దాదాజీ తోటి పవర్ తీసుకోండి. బేహద్లో స్థిరంగా అయ్యి వాణిని, అవ్యక్త వాణిని వినండి. వాకు లోపల మీరు అతీత స్థితిని అనుకుంటే అవ్యక్తవాణి యొక్క ఆనందం అనేది మీకు లభిస్తుంది, మీకు పవర్ పెరుగుతుంది, ఎనర్జీ లభిస్తూ ఉంటుంది. అవ్యక్తవాణి ఏదైతే బేహద్ బాపు చెప్తూ ఉన్నారో అవంతా కూడా అర్థమైపోతాయి. బేహద్ విశ్వ సేవాదారి, బేహద్ విశ్వ కళ్యాణకారి ఆత్మలకి స్వయం మిమ్మల్ని మీరే విశ్వ పరివర్తన కార్యక్రమానికి సమర్పణం మొత్తం అంకితం చేశారు. శ్వాస శ్వాస సంకల్పంలో కూడా అన్నిటినీ వదిలేశారు. అలాంటి పిల్లలకి, బేహద్ పిల్లలకి, బేహద్ సేవాదారి పిల్లలకి బాపు చెప్తూ ఉన్నారు. విశ్వ సేవాదారి మా బేహద్ పిల్లలకి హృదయపూర్వకంగా నమస్కారం చేస్తూ ఉన్నారు. డబల్ లైట్గా మీరు కావాలి, మీరు డబల్ లైట్ అయిన దానికి గుర్తు మీరు వృద్ధి కళను అనుభవం చేసుకోవటం, సదా తేలిగ్గా ఉండటం, ఇక పురుషార్థంలో ఆగిపోకుండా ముందుకు వెళ్ళిపోవటం. డబల్ లైట్ ఆత్మలు డబల్ కిరీటధారిగా అవుతారు, అధికారి ఆత్మలుగా అవుతారు. డబల్ లైట్గా అయిన వాళ్ళు స్వతహనే ఉన్నతమైన స్థితిని అనుభవం చేసుకుంటారు. ఎలాంటి పరిస్థితి వచ్చినా స్మృతి డబల్ లైట్ స్వరూపాన్ని జ్ఞాపం చేయటం, పిల్లలు ఆ విధంగా అయిపోవటము అంటే తేలిగ్గా అవటం. ఈరోజు జ్ఞానసూర్యుడైనటువంటి బాపు తన యొక్క అనేక రకాల విశేషతలు గల సంపన్న విశేష నక్షత్రాలను చూస్తూ ఉన్నారు. ప్రతి ఒక్క నక్షత్రము చాలా విలువైనది. విశ్వమును పరివర్తన చేసేటువంటి ఆత్మలు, వెలుగునిచ్చే ఆత్మలు. ఈ రోజుల్లో నక్షత్రాలు యొక్క మెరుపు అనేది మీకు కనిపిస్తూ ఉంటుంది కదా. నక్షత్రాలు
ప్రభావం పృథ్వీ మీద పడుతూ ఉంటుంది. సైన్స్ వాళ్ళు ఆకాశంలో ఏదైతే కిరణాలు లభిస్తూ ఉన్నాయో దాన్ని పరిశీలించుకోండి. తమను హోలియస్ట్ స్టార్గా విశేషమైన ఆత్మలుగా చూసుకోండి. బాపు తన యొక్క హోలీ స్టార్స్ యొక్క విశేషతలను చూస్తూ ఉన్నారు. ఎప్పుడైతే ఆకాశంలో కనిపించే నక్షత్రాలు దూర దూరం నుండి తమ ప్రభావాన్ని వేస్తూ నెగిటివ్ని పోగొట్టుకుంటూ ఉన్నారో, మీరు హోలియంసలుగా అవుతారు. హోలియస్ట్ పవిత్రమైన నక్షత్రాలు విశ్వాన్ని పరివర్తన చేసేవాళ్ళు. మీరెవరు? విశ్వ పరివర్తన చేసే ఆత్మలు, విశ్వాన్ని పరివర్తన చేసేవాళ్ళు, విశ్వమునకు సుఖము శాంతి అందించేవాళ్ళు. సహజంగానే మీ స్మృతి అనేది పొందేవాళ్ళు. ఈ భూమి మీద ఉన్నటువంటి నక్షత్రాలు, ఆకాశంలో ఉండే నక్షత్రాలు, భూమి మీద ఉండేటువంటి నక్షత్రాలు విశ్వమును హల్చల్ నుండి రక్షించగలుగుతూ ఉంటారు. ప్రపంచంలో ఎంతో అలజడి ఉంది, కానీ సుఖ ప్రపంచము స్వర్ణిమ యుగముగా తయారు చేయాలి. ఈ సమయం ప్రకృతి మరియు వ్యక్తి ఇద్దరూ కూడా హల్చల్ని చేస్తూ ఉన్నారు, అలజడి చేస్తూ ఉన్నారు. కానీ మీరు పురుషోత్తమ ఆత్మలు, విశ్వమును సుఖము శాంతిని అందించుటకు నిమిత్తమైన వారు. మీరు భూమి మీద ఉండే నక్షత్రాలు సర్వ ఆత్మలకి సర్వుల యొక్క ఆశలను పూర్తి చేసేటువంటి ఆత్మలు. ప్రాప్తి స్వరూపంగా నక్షత్రాలుగా పొందేటువంటి ఆత్మలు. అందరి యొక్క ఆశలని తీర్చేవాళ్ళు, విశ్వాసాన్ని కలిగించేవాళ్ళు. సదా శ్రేష్టమైనటువంటి విశ్వాసం బాధ్యత కలిగిన నక్షత్రాలు. ఈరోజు మీ యొక్క శ్రేష్ట ప్రభావాన్ని చెక్ చేసుకోండి. ఇవన్నీ ఎంతవరకు పర్సెంటేజ్లో ఉంటాయో. ఆత్మ శక్తి నక్షత్రము, హోలీ నక్షత్రము, సుఖ స్వరూపం యొక్క నక్షత్రము, సదా సఫలత నక్షత్రాలు, సర్వ ఆశల్ని పూర్తి చేసేటువంటి నక్షత్రాలు, సంతుష్టత ప్రభావశాలిగా ఉన్న నక్షత్రాలు, ప్రభావాన్ని వేసేటువంటి మెరిసేటువంటి నక్షత్రాలు. ఎంతవరకు దీని యొక్క ప్రభావం పడుతుందో చూసుకోండి. ఈ ప్రభావం యొక్క స్పీడ్ ఎంత ఉంది, ఏ విధంగా నక్షత్రాలు స్పీడ్ని సైంటిస్టులు, ఖగోళ శాస్త్రజ్ఞులు చెక్ చేస్తూ ఉంటారు. అదేవిధంగా మీ స్వభావం యొక్క స్పీడ్ను స్వయం చెకింగ్ చేసుకోండి. విశ్వంలో ఇప్పుడు ఇది ఎంతో అవసరం. ఎందుకంటే పవిత్రమైనటువంటి నక్షత్రాలు మీరు, మీ ద్వారా విశ్వంలోని ఆత్మలందరికీ పవిత్రత, వెలుగు, ప్రకాశాన్ని అందించటం అనేది జరుగుతూ ఉంది. కాబట్టి ఇది మీకు చాలా అవసరము. బేహద్ పిల్లలు దీనిలో ముఖ్యంగా ఉన్నారు. ఆత్మిక నక్షత్రాలు ఈ సంఘటనలో ఎంతో శ్రేష్టమైనటువంటి మెరుపుగా, చక్కగా, సుఖదాయిగా కనపడుతూ ఉన్నారు. ఇలాగ మిమ్మల్ని మీరు మెరిసేటువంటి నక్షత్రంగా భావించండి. ఆ నక్షత్రాలను చూడటం కోసం కోరిక అనేది ఉన్నది. అలాంటి సమయం కూడా వస్తూ ఉంది. మీరు హోలీ నక్షత్రాలు చూస్తూ కూడా చూడనట్లే ఉండండి. మీకు ఏదైతే కోరిక ఉన్నదో అది మీరు అనేక ఆత్మలకు తీర్చగలుగుతూ ఉంటారు. అనేక ఆత్మల యొక్క కోరికల్ని తీర్చగలుగుతూ ఉంటారు. ఇదే మీ కోరికగా అయిపోతూ ఉంటుంది. విశ్వ పరివర్తన, విశ్వ కళ్యాణము, విశ్వంలోని ఆత్మలకి సుఖము శాంతి కలిగించటం.
అందరూ వెతుకుతూ ఉన్నారు మీ నక్షత్రాలను, మిమ్మల్ని. మాకు శాంతి సుఖాన్ని అచంచల స్థితిని తయారు చేసేవాళ్ళు ఎవరు అని, అనగా మీ శాంతి యొక్క ప్రభావము, సుఖం యొక్క ప్రభావము, నిశ్చల స్థిరమైన ప్రభావము వారికి అందినప్పుడు ఎక్కడి నుంచి వస్తుంది ఇది, ఎవరు ఇస్తూ ఉన్నారు అని ఎదురు చూస్తూ ఉంటారు. పిల్లలైన మీరు, బేహద్ పిల్లలైన మిమ్మల్ని వెతుకుతూ ఉన్నారు, బేహద్ నక్షత్రాలని వెతుకుతూ ఉన్నారు. కాబట్టి ఇటువంటి స్థితిని మీరు పొందుతూ అందరికీ కూడా అందించండి. అచ్చా బేహదికే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ చెప్పే అద్భుతమైన జ్ఞానము, అనంతభాయ్ మోటివేషన్ ఇన్స్పిరేషన్ వీడియోలు, లైవ్ స్పీచెస్, మా దివ్య సందేశాలు, అవ్యక్తవాణి నిగూఢ రహస్యాలు మనకు వినిపిస్తూ ఉన్నారు. మీరు బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో బాపూజీ అప్లోడ్ చేసే వీడియోలను మీ మొబైల్కి పొందవచ్చు. జ్ఞానదానమే మహాదానం. అందరికీ కూడా మా చెప్పినట్లు అవ్యక్తవాణి రహస్యాలను అందించండి. నమస్తే, ధన్యవాదాలు. పరం మహా శాంతి. బేహద్ పరం.